สวัสดีเจ้าท่านผู้ชม ปะกั๋นมาแล้วเนาะ วันนี้ไปธุระในเมืองมานะเจ้า พอดีขี่รถผ่านสวนสตรอเบอรี่นะเจ้า ก็เลยแวะแอ่วกั๋นเนาะ ตี้สวนนี้เปิ้นก็ตกแต่งด้วยดอกไม้งามๆ นะเจ้า เพราะว่าช่วงนี้ก็เริ่มเข้าฤดูหนาวแล้วเนาะ อากาศก็เริ่มเย็นลงแล้วนะเจ้า เจ้าของสวนเปิ้นก็อัธยาศัยดีขนาดเลยเจ้า แล้วตี้นี่เปิ้นก็ยังมีผลิตภัณฑ์เกี่ยวกับสตรอเบอรี่ขายตวยนะเจ้า เดี๋ยวจะปาท่านผู้ชมไปแอ่วตังในเนาะเจ้าเนาะ ว่ามีอะหยังพ่องเจ้า ต๋อนนี้อากาศตี้ลำปางบ้านเฮาก็เริ่มเย็นลงแล้วนะเจ้า เฮาต้องดูแลฮักษาสุขภาพกั๋นตวยเนาะ ต๋อนนี้ก็ปาท่านผู้ชมเดินเข้ามาในสวนแล้วนะเจ้า ตี้หันนี่ก็จะเป๋นแปลงสตรอเบอรี่เนาะเจ้าเนาะ นักขนาดเลยเจ้า ตี้เฮาเดินผ่านมาตะกี้นะเจ้า เฮาจะผ่านซุ้มประตู๋มาเนาะ เฮาจะหันเปิ้นปลูกบวบนะเจ้า ลูกใหญ่แล้วก็ดกตวยเจ้า นี่เจ้า ผ่อดู ลูกใหญ่ใหญ่เจ้า เฮาจะปลูกได้อย่างเปิ้นก่อนี่ เจ้า ดกตวยนะเจ้า ดู ดกแต๊ดกว่าเนาะเจ้าเนาะ นี่เจ้าท่านผู้ชม แปลงสตรอเบอรี่เนาะ เปิ้นจะทำเป๋นแปลงไว้นะเจ้า เรียงเป๋นแถว งามขนาดเลยเจ้า เดี๋ยวเฮาปากั๋นเดินไปผ่อตังในเลยเจ้าท่านผู้ชม เพราะอยู่นี่หันนะเจ้า หันเปิ้นปลูกดอกไม้ไว้งามๆ นะเจ้า เดี๋ยวเฮาไปผ่อใก้ๆ ตวยกั๋นเลยเนาะ ว่าจะงามขนาดไหนนะเจ้า เถิงแล้วเจ้า สวนดอกไม้เนาะ เปิ้นปลูกไว้งามขนาดเลย นี่เจ้า สีสันสดใส มีหลากหลายสีเจ้า ดีต่อใจ๋ขนาดเลย งามๆ เจ้าท่านผู้ชม วันนี้ก็ปาท่านผู้ชมนะเจ้า มาเดินชมสวนสตรอเบอรี่เต้าอี้ก่อนเนาะ เดี๋ยวเฮาค่อยปะกั๋นใหม่คลิปหน้า สวัสดีเจ้า